น่ห์กาหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้ว คนฟังตังหลาย บทข่าวธรรมะเอามาขยาย เรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้ มีใจ๋จื่นสู้เล่าฟัง มาเลยเน่อ แก่เฒ่าปานก๋าง ใผหลังบ่จ่างยังตั๋วหม่อนข้า 106.50 FM เปิดฟังเนาะ ถ้าทุ่ม 1 ไหลมา ญาติมิตรเฮามาปะกั๋นประจ๋ำ ประจ๋ำทุกวันอาทิตย์ ป้อแม่ปี้น้องศรัทธาเปิดท่ารอฟัง บทข่าวธรรมะแต่ก่อนอ่อนหลัง ยังยื้อยุนยังต่อไปวันหน้า ต่อไปวันหน้า ขอเจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายก๋าน สถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบุญวาทย์วิหาร พระอารามหลวง จังหวัดลำปาง ก็ลิงก์สัญญาณไปหลายจังหวัดหลายพื้นที่ด้วยกั๋น หลายคลื่นหลายสถานี ตั้งคลื่นฝายหิน ตำบลดอยสุเทพโตย แล้วก็คลื่นสีขาวเพื่อชาวประชา อำเภอดอยหล่อ จังหวัดเจียงใหม่ คลื่นห้วยตองสัก คลื่นเวียงป่าเป้าเรดิโอ แม่กระจานโมเดิร์น และหลายๆ คลื่นตี้ก็ลิงก์สัญญาณไปในขณะนี้ ตี้ท่านได้ฮับชมฮับฟัง ตี้ได้ผ่อตางเฟซบุ๊กไลฟ์ก็ดี โยมแม่บุญเรือน ชัยเงินเน่อ ก่ำลังฮับชมอยู่ เจริญพรโยมแม่เน่อ และตี้ตังฟังวิทยุตังบ้านตังจองในขณะนี้ ตี้อี่ป้ออี่แม่ติดต๋ามฮับฟังกั๋นมาประจ๋ำประจ๋ำทุกวันอาทิตย์ มาเป๋นรายก๋านเจื้อธรรมกำข่าวของสาธุเจ้าเสน่ห์กาหลง แต่วันศุกร์เฮาจะได้ฟังธรรมะแบบบรรยายเนาะ ตั้งแต่กับวันอังคาร สองอังคาร สามอังคาร แล้วบ่ได้เข้าเน่อ ขอสุมาอภัยตังอี่ป้ออี่แม่ตี้ฟังคลื่นประมาณ 3 ทุ่ม 2 ทุ่ม ตวยช่วงนี้ติดภารกิจหลายๆ อย่าง ติดภารกิจนัก บ่ได้ทักทายก็ดี หรือว่าบ่ได้อ่านจื้อเสียงเรียงนามหน้าเฟซบุ๊กไลฟ์ก็ดี ก็สุมาอภัยอี่ป้ออี่แม่เน่อ บางทีมันก็บ่ตัน มันไหลขึ้นมาเรื่อยๆ เนาะ มันไหลขึ้นมาโวย ตี้อี่ป้ออี่แม่ได้ฟังกั๋นอยู่ในขณะนี้ หลายตี้หลายตาง ส่วนมากจะฟังตางสถานีวิทยุจะง่ายกว่าเนาะ เพราะว่าตางมือถือเฮาก็สามารถจะเล่นได้ตวย อันเดียวกั๋นเน่อ ลิงก์สัญญาณ สาธุ เจริญพร สาธุ เจริญพร เอ้ย เอ้ย ใจ๋ดี เออ แม่นได้ยินเสียงเพลงแล้วเสียงใจ๋ง่อมอกง่อมใจ๋ ใจ๋ดี อ๋อ ใจ๋ดี สาธุเน่อ สาธุ โยมแม่ยายสิงห์ กำลังใจ๋ สาธุเน่อ โยมแม่เน่อ เนาะ สาย แม่ยายสิงห์โทรเข้ามากว่าบ่ได้ฟังเองหรอก พระอาจารย์ได้เข้าก็เข้าเด้อ ติดแล้วก็เข้าอยู่ วันนั้นวันศุกร์ก็เข้ามาอยู่นะ โยมยายสิงห์อยู่นากวมเนาะ โยมแม่เปิ้นฟังวิทยุอยู่ ในขณะนี้ตี้อี่ป้ออี่แม่ฟังตางเฟซบุ๊กไลฟ์ก็ดีเนาะ ฟังตางวิทยุก็ดี หลายๆ คลื่น ตังเจียงใหม่ ละปูน ลำปางเนาะ หลายตี้หลายตางตวยกั๋นในขณะนี้ ตางเฟซบุ๊กไลฟ์นะ ประมาณสามสี่ท่านเข้ามาฟังเนาะ อากาศเย็นขึ้นมา อย่างก็อุ่นขึ้นมา อุณหภูมิอี่ป้ออี่แม่ช่วงนี้เน่อ อุณหภูมิอุ่นขึ้นมา ความหนาวมันก็กระจัดหายไปในส่วนนึ่ง ในช่วงนี้เนาะ วันนี้ก็แสดงความยินดีตวยเน่อ ตี้นิสิตนักบัณฑิตตังหลายไปฮับ อันหยังก็ใบปริญญาเนาะ หรือว่าใบสำเร็จก๋านศึกษาเนาะ หลายตี้หลายตาง วันนี้แสดงความยินดีตวยเน่อ เฮามาเข้าสู่เจื้อธรรมกำข่าวของเฮาต่อไปเนาะ เอาพระปี้เณรเมืองงาวเนาะ โยมแม่ทองอยู่ ประทัญญะเนาะ แม่พิสมัย ศรีดำรงเนาะ ตะกี้ตี้หัน ตะกี้ตี้หันอันผ่านไปเนี่ย โยมแม่บัวขี่เนาะ โยมแม่บัวขี่ หลายคน อี่ป้ออี่แม่เนาะ อ้าว เฮามาฟังกั๋นต่อเน่อ นี่มันจะเสียเวลา อี่ป้ออี่แม่เนาะ จ๋ำปาสี่ต้นเหลือแหมต๋อน นี่เป๋นต๋อนตี้ 11 เน่อ แหมต๋อนต่อไปก็ 12 ก็อวสานละ นี่เท้าความบทตี้ 10 ผ่านไป ตี้อี่ป้ออี่แม่ได้ฟัง ปางเมื่อเจ้าเพชรราชได้มาฟื้นบ้านฟื้นเมือง จ้วยฟื้น หื้อต๋ากับยายฟื้นขึ้นมา หื้อประชาชนตังหลายฟื้นขึ้นมาจากความต๋ายได้เป๋น 10 ปี๋ 20 ปี๋ ในขณะนั้นเมื่อฟื้นชีวิตขึ้นมา กลับก๋ายมามีบ้านมีจอง มีหอเฮือนเดือนดาว มีสัตว์สิ่งหิ่งห้อย ก๋ายเป๋นบ้านจุ่มเมืองเย็น เพราะเป๋นเมืองบ้านเกิดเมืองเกิดของแม่เปิ้น คือแม่นางก๋องคำเนาะ แม่นางก๋องคำ ตี้ได้ปัดบ้านปัดเมืองไป ตี้พญานกยักษ์ หรือว่าฮุ่งเฒ่าฮุ่งหลวงสองตั๋วลุงเอามากิ๋น ก็ปิ๊กมาฟื้นบ้านฟื้นจอง ฟื้นบ้านฟื้นเมือง หื้อต๋ากับยายกำนั้น ต๋ากับยายว่า โอ้ อยู่กับต๋ากับยายนี่ปอจะปี๋ละ ก็อยู่ลวดนี่อยู่ตวยต๋าตวยยายเหียเน่อหลาน เอโล ต๋ากับยายอู้ เจ้าเพชรราชก็เลยว่า โอ้ บ่ได้เตื้อต๋ากับยาย หลานมีเรื่องตี้จะต้องตวยหาอยู่ เพราะเมียของลูกนั้นได้ปัดผากกั๋นไป อู้ไปก็จะไห้ อู้ไปก็จะน้ำต๋าไหล เมียเก่า จื้อว่านางปทุมมาไกรสร ประมาณได้ 3 เดือน โดนพญายักษ์ลักไป นางก็หนี ลูกหลานเนี่ยก็มาตวยหาเต้ามาปะต๋ากับยาย ว่าเดี๋ยวนี้หลานตึงอยู่บ่ได้ไปบ่เป๋นละ สิ่งนี้ตี้ต๋ากับยายได้ขอร้อง เดี๋ยวรอโอกาสข้างหน้าหลานจะกลับมาหาต๋าหายายแหมใหม่ ขอไปเซาะตวยหาก่อนเน่อ เนี่ย เซาะตวยหามันเป๋นอย่างใดเจ้าเพชรราช จะไปตวยหาปะก้ำปะในขณะนั้นเน่อ อี่ป้ออี่แม่ ต๋อนตี้ 11 ฟังกั๋นไป อาจิรประพล คำน้อย ข้าเจริญพรเน่อ โยมปี้หนานเน่อ เมื่อเพชรราชกากาดกลับหน ลายังฝูงชนต๋ายายแห่งเจ้า ตี้เมืองจักขิน ปราบยังฮุ่งเฒ่า ฆ่าต๋ายวำไว้จากเนื้อ ฮู้ตั๋วเป๋นหน่อเจ้าหลานเจื้อ ต่างก็ใฝ่เอื้อยินดีอยู่กับต๋ายาย ปอได้ค่อยปี๋สู่ป่าดงลี้ เซาะตวยกู้เฝ้า เนี่ย จะไปตวยเซาะหาภรรยาหรือว่ามเหสีเมียของเจ้าเพชรราช ปอเถิง 3 ปี๋ บุตรีลูกเจ้า สองเมียแป๋งร่วมรัก ปทุมไกรสรมีลูกพร้อมพัก อยู่ตวยป้อเจ้าจีดง สุวรรณไกรสรนามแม่เจาะจง จิตใจ๋มั่นคงกล้าหาญออกหน้า ลูกยักษ์เมียสองอุสาเจ้าข้า มีลูกบุตรดาขินเก้า เท้าความอี่ป้ออี่แม่จะจ๋ำได้ก่อ นางอุสามาลาเนี่ยเป๋นลูกของพญายักษ์ ตี้ได้เป๋นเมียของเจ้าเพชรราชคนตี้สอง แล้วก็นางปทุมมาไกรสรเป๋นลูกของป้อพระฤๅษีตี้ได้ปัดกั๋นไป บ่าเดี่ยวจะไปตวยหา กล่าวเถิงสองเมียต๋อนตี้จากมา เมียเก่านั้นมานได้ 3 เดือน เมียสองก่ำลังมาแต่งงานกั๋น เมียเก่ามานได้ 6 เดือน เมียตี้สองมานได้ 3 เดือน ลั่นก้นกั๋นมาลูก ไล่ก้นกั๋นมา ต่างคนต่างมีลูก บ่าเดี่ยวนี้จะกล่าวเถิงลูกนางอุสามาลา กับลูกของนางปทุมมาไกรสรแน่ อุสาเจ้าข้ามีลูกบุตรดาขินเก้า อุสาราชเป๋นน้องนั้นเล่า ต่างพระแม่เจ้ามารดาป้อเดียวกั๋น ใหญ่ตันภาษาต่างถามเรื่องมาแต่เดิมก่อนต๋น ว่ามารดาเหยใค่ฮู้เก๊าสอน ว่าพระบิดาป้อไทย ไปอยู่ตี้ไหน น้ำใค่บอกไว้ ข้าใค่ฮู้ถ้อยในเยียะ เกิดมาปันนี้ 3-4 วาสา หันแต่มารดาปิตาในจ้อย ลูกของนางอุสามาลา จื้อว่าเจ้าอุสาราช ก็เลยถามว่า แม่ เนี่ยหยังว่าลูกเกิดมา เปิ้นมีป้อกั๋นเต๋มบ้านเต๋มเมือง คนนั้นมีป้อ คนนั้นมีแม่ แต่ลูกเนี่ยหยังเถิงบ่มีป้อกับเปิ้น นางอุสาก็เลยบอกว่า โอ้ อุสาราชเหย ไปว่าลูกบ่มีป้อ ป้อของลูกนั้นมี ป้อของลูกจื้อว่าป้อเพชรราช เปิ้นไปตวยหา บ่าเดี่ยวนี้เปิ้นไปตวยหาเมียเก่าเปิ้น เมียเก่าเปิ้นน่ะ คือต๋าของลูกน่ะ เนี่ยก็คือป้อหลวงหรือป้ออุ๊ยน่ะ ต๋าของลูก ป้อของแม่เนี่ย ได้ลักเอาเมียเปิ้นมา ต๋อนนั้นเปิ้นหมั้นได้ 3 เดือน ลูกจะไปอู้จะอั้น เพราะว่าต๋าของลูกเป๋นคนผิดนะลูกเน่อ แม่เปิ้นก็มีศีลธรรมลูก แม่มีศีลธรรม ก็เลยอู้แต่เก๊าหื้อฟังว่า และลูกเนี่ย มีป้อ แต่เปิ้นไปตวยหาเมียเปิ้น เปิ้นว่าถ้าว่าเปิ้นปบเมียเปิ้น ปบแม่เก่าของเปิ้น เมียเก่าเปิ้น เปิ้นจะปิ๊กมาหาแม่ แม่ก็อุ้มต๊องล้อม เดี๋ยวเจ้าคลอดมาได้ 3 ปี๋ 4 ปี๋มานี้ เปิ้นก็คงตวยหาเมียเปิ้นปะ อดใจ๋เอาลูก อย่า เจ้าอุสารัตก็เลยว่า โอ้ อันแต๊ ลูกก็จะไปตวยหา จะไปตวยหาใผ แม่ก็เลยห้ามว่า ก็ป้อไปเซาะหาแม่ ผมก็จะไปเซาะหาอ้ายก่ะ อย่า อ้ายตางแม่ก็เลยจะไปเซาะหาเจ้าเนี่ย ขอไหว้วอนขอกับแม่ เจ้าอุสารัตไหว้วอนขอกับแม่อุสา เปื้อจะไปตวยเซาะหาผู้เป๋นปี้อ้าย แฮ่ ปี้อ้ายตางแม่นะ สามสี่วสาหันแต่มารดาปิตาให้จ้อย แม่จันคำเสมอกั๋นฟังตลอดเจ้า อีหลอแม่จันอินตะจัก เจริญพรเน่อ แม่สมศรีใจบุญ ตุ๊ปี้ณัฐพงษ์เนาะ พระอาจ๋ารย์เนาะ ปิตาในจ้อย กะว่าตู่เขาบ่ฮู้ตี้ถ้อย พระปิตุหลงป้อฮัก ข้าใค่ฮู้สาย เครือเก่าน้องจัก ทุกข์หาตนหากมัน คนเฮามนุษย์ เปิ้นโลกสงสาร มีแต่ไม้ก๋านหากุยบ่ได้ โล ละอ่อนอายุ 3 ขวบจ่างเพียบจ่างเต๊ะเนี่ยโล อู้กับแม่ว่า โอ้ แม่เหย ก็ต้องไปเซาะก่ะ จักเก๊าเนี่ย จักเคียน่ะ ตังเก๊าเนี่ย มันเพี้ยนแผวป๋ายปู้นได้แผวหน่วยปู้น อินโล อย่าเฮาถกเคียมันแก๋วเนี่ยกั๋นเนาะ เออ ขุมมันอยู่นี่ จักเก๊ามันปุ๊บถกไปแผวตังก๋าง ได้แผวยอดปู้น มันลงหัวกี่โมงกี่ขุม เฮาได้มาหมด ปี้น้องสายเคียเนี่ย เปิ้นว่าสายใยสายเคีย มีก่ำไม้ก๋านมันมีก๋วยให้ว่าสักเตื้ออีแม่ อินโล แม่กะขาด ป้อมาเมินนั่นโล แม่มาไล่หากั๋น โอ้ กะอันไล่หากั๋นลูก ยันนะ โอ้ กั๋นแม่กับลูกนอนๆ แน่ๆ กั๋น มีก่ำไม้ก๋านหาก๋วยบ่ได้ เอ้ย ลูกกะจ่างว่า อินโล แต่ตั๋วตี้เขาแต่งน่ะตั๋วว่านะ อาจ๋ารย์เสน่ห์กั๋นหลวงโน้น ขี้แป๋งกำแต่ มีแต่ไม้ก๋านหาก๋วยบ่ได้ หากมีแต่ก๋วย บ่มีไม้ไต้ ปองบงสร้างสอดฮับ ก็บ่มีตางตี้เขาจะนับว่าเป๋นกู่อันหอบปา ปอบ่ขาดเต๊อะยังยอดสายต๋า ป้อข้านั้นนา มีในกั๋นเจ้า ลูกถามเข้าถามเข้า โอสาราชองค์ อันเป๋นลูกเต้า ไต่ถามนงเล่าแม่ไทย นางก็แจ้งไข ตี้ปิดบังไว้ เล่าหื้อได้ต๋ามกอง เนี่ย แม่ก็เลยเล่า ว่าเดิมก่อนเก๊าแม่เล่าเถิงท้อง หื้อฮู้แนวกอง ความจริงก่อนต๋นยังเดิมมา อันว่าล่วงป๊นต๋าเจ้ายับคนป่าไม้ ไปได้หญิงงาม เป๋นเมียป้อไทยปทุมไกรสรนารี หันเปิ้นแล้ว ลวดอุ้มปานี ต๋าเจ้าบ่ดีผิดศีลข้อห้าม เนี่ย แม่ก็เล่าหื้อฟังเนี่ย ต๋ามตี้อาตมาได้ว่าตะกี้ รุ่นเดียวเสี่ยวกั๋น ประมาณก็กำ เปิ้นเป๋นเตวีแม่เก๊า เมียก่อนบิดา ของลูกนั้นเล่า บาดเดี่ยวล่วงเข้ามานั้น ถ้าว่าแม่ไท้ประสูติก๋าน ก็คงประมาณเต้าในลูกหล้า เปิ้นมาอยู่แฝง นอนแป๋งร่วมผ้ากับตั๋วมารดาแม่นี้ ก็ถ้าเปิ้นเกิดก็คงจะเต้าเดียวกั๋นเนี่ย จะห่างกั๋นไป 3-4 เดือนนั่นเนาะ ก็เป๋นอ้ายนะลูกเน่อ เนี่ย เพราะว่าต๋าเจ้าต้านได้บ่งจี้ พันธะยักษ์เฒ่าต๋าดำ เมื่อแม่ขอดต๊องตั๋วเจ้าหน้านำ ป้อเจ้าหลีกนำ โตยหาเมียสร้างปทุมไกรสร ตี้ได้กล่าวอ้างบ่หันแนวตางเดี๋ยวนี้ โอสาราชนาย เข้าใจ๋บอกจี้ ข้าก็ใค่แอ่วต๋ามลาย ใค่โตยหาป้อไปอยู่ตี้ไหน ผืนแผ่นดินใด ใค่โตยเจ้าข้า อันลูกจะไปโตยหาป้อ ลูกขอไปโตยหาป้อเน่อ แม่ หื้อไปเน่อ แม่ แม่ อ้อนออดมารดา มารดาก็ โอ้ ลาเหยลูกเหย ตั๋วน้อยอยู่อะ 3 ขวบ 4 ขวบ ไปฮู้ภาษีภาษา ถ้าเป๋นละอ่อนคนเฮา เดี๋ยวก็เข้าอนุบาล 1 ก็ไปฮู้ขี้มีตดหยังเนี่ย อ้อนวอนแม่ติ๊กๆ เนี่ย นางจะยอมกำยอมอี่ป้ออี่แม่นี่ อ้อนแม่มารดา เอาหน้าซบหน้า อ้อย เอาหน้าเข้านุแก้มแม่ เอาหน้าซบหน้า เอาหน้าซบหน้า เก่าวอนนำปาเราลบเล้า โอสามาลา ก็จะบอกเป้า ว่าตั๋วแม่เจ้ายังเยาว์ ว่าตั๋วแห่งเจ้ายังเยาว์ อย่าเลยลูกฮัก เฮายักเจื้อเฒ่า ปะใส่ดงเงา มันตี้มันสวกกา ยักก็ยักได้ ย่อมต๋ายความหน้า เขามีวิชาเหนือจั๊น อ๋อ ไปไตจะได้ลูก เฮาก็เป๋นยักษ์ก็จริงอะ เฮาไปปะใส่ยักษ์ต่างเจื้อ มันจะเคียเถากับเฮาอะ มันยักษ์ได้มันก็กิ๋นกั๋นนะลูก ยักษ์ก็กิ๋นยักษ์นะ เจื้อแม่จะไปลึกไปดื้อ เนี่ย เป้า ลูกนี่กระตึ้มฟังอ่อนติ๊กๆ หวันหน่องหวันแหน่งกับแม่ อย่าผิดใจ๋ต๋น สุขสนเดือดร้อน ฟังกำแม่เจ้าก่อนนา อุสาราช บ่ฟาดกำจ๋าตี้ ฟังตี้แม่มารดาสั่งเหน็บเก็บห้อย สั่งลูกขนาดนัก เมื่อฮู้ความจริง ใค่ปิ๊งย่องย่อย ตวยหาบิดาบ่จา มันความฝันของละอ่อนของเฮาเหมือนกั๋น อี่ป้ออี่แม่ ละอ่อนบางคนใค่ได้รถ ใค่ได้เฮือ ใค่ได้รถถีบก้า ใค่ได้มือถือ ถ้าอย่างละอ่อนเดี๋ยวมันก็จะโฮบติ๊กๆ อะ อันนี้ใค่หันหน้าป้อลูก ก็โฮบแม่ติ๊กๆ อดบ่ได้เหลือแฮง ตึงจะไปจ๋นได้ เนี่ย ตวยหาบิดาบ่จา วันนึ่งนั้นนา เจ้าเหาะสู่ฟ้า หมายเล่นเมฆฟ้าบางวัน เหาะขึ้นฟ้า ถ้าเป๋นเดียวกับเต้าขี่เฮียบินน่ะเนาะ นี่เหาะเล่น หมายเล่นเมฆฟ้าบางวัน ก็ลงไปปบนอลาเหมือนกั๋น เป๋นลูกน้องขานไกรสรแม่นมันนะ เมื่อนางคืนหน ไปสู่ขีดขั้นกับต๋นผู้บ้านป้อไทย อันเป๋นฤๅษี อยู่ดงป่าไม้ไก๋ บ่ใจ้ไก๋ปาลา สุวรรณเกสรอันเป๋นบุตรา อยู่กับเจ้าต๋าแม่ฮักแฝงพลอย นี่ เจ้าอุสาราช ลูกของนางอุสา เหาะลูก ตี้ว่าตะกี้นะ เหาะไปโซ่ โซ่ โซ่ ดันเมฆดันฟ้าป๋อม ฟ้าป๋อมลมไปลูก เหาะไปเหาะมา หลงก่ะ หลงฟ้านะ ไปเหาะไปเหาะมา ไปข้ามหัว ไปข้ามหัวปี่อ้ายอันต่างมารดาตี้ว่าตะกี้นั่นนะ เจ้าสุวรรณราชลูก เจ้าเพชรราช เพชรราชน่ะเป๋นป้อ นี่ อันนี้เจ้านี่จื้อว่าเจ้าสุวรรณราช ลูกของนางปทุมไกรสร นี่ ห้อยเหาะข้ามหัวโล ละอ่อนปะใส่ละอ่อน มันจะเกิดหยังขึ้น ต่างคนต่างมีอิทธิฤทธิ์โล ต่างคนต่างมีคาถา เฮ้ย ใผตี้ไหนมาเก่งกล้าสามารถข้ามบนหัวกูนี่ฮะ โล ผ่อไปก็นึกว่านกกำใจ้ นี่ จะว่าฮู้ว่าแหลวกำใจ้ เป๋นว่าคนกั๋นนี่ เธอจะเก่งกว่าสันไปไหน อีโล ละอ่อนต่างละอ่อนน่ะ บินลัดข้ามหัวกั๋น เกิดความปอใจ๋ อันละ แม่ฮักแฝงหอยวันนึ่งนั้นนาเนาะ เจ้าเล่นอิงอ้อยก๋างฮิมชนฝั่งน้ำ เต้าเดียวดาย บ่มีกู้ก้ำ นกหนูเป๋นเปื้อนเอกา ต๋ามภาษาเจื้อ เด็กทารากา ตวยสัตว์นานา นกหนูอยู่สร้าง ละมังกวางฟาน หากิ๋นต๋ามอ่าง เอาเป๋นเปื้อนพรางมิ่งมิตร กระต่ายกระแต หกตั๋ววิ่งวิด เจ้าก็ม่วนต๋ามสากล มีวิชาก็ปอแก้ต๋น ปู่สอนเวทมนต์ฤๅษีป่ากว้าง นี่ เจ้าป้อฤๅษีโล สอนเนาะ เป๋นหลานพระฤๅษี ย่อมมีมนต์ อันนั้นเป๋นลูกยักษ์ก็มีมนต์ แน่ แต่ว่าป้อคนเดียวกั๋น ต่างคนต่างฮู้กั๋นเป๋นปี้เป๋นน้อง พ่องกั๋นไปเล่นตี้ฮิมหางน้ำ โล เล่นตวยกวางตวยฟาน เจ้านี่ก็เหาะข้ามมา วันนึ่งเจ้ามานั่งเล่นอยู่สร้างก๋างฮิมตางป่าไม้ เมื่ออุสราชเอี่ยวเล่นสอดไส้หากิ๋น เหาะเหินได้ลงมาสยองขึ้นฟ้า อากาศเวหาลงมากาก่าย บนหัวเจ้าสุวรรณไกรสร นั่งเล่นอยู่เฝ้าหันเป๋นเงาวาดวาด เจ้าสุวรรณไกรสรก็แหงนขึ้นฟ้า เป๋นนกกะ เป๋นฮุ่งเป๋นแหลวจะเหลวขึ้นไป เฮ้ย เป๋นว่าคนกั๋นนี่ นึกว่านกยักษ์ก่ายบนต๊องฟ้า ก็แหงนหน้าผ่อไป หันเป๋นมนุษย์ลวดบ่ปอใจ๋ ลุกไหนได้มาปาลาเขตบ้าน รุ่นเดียวเสียวกั๋นบ่ผิดแม่นมัน เจ้าก็เหาะสานสู่ฟ้า พับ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 ขึ้นไป เหาะก่ายหัวกูกำ หมอนี่กะ สุวรรณราช สุวรรณไกรสรกะ เหาะตะโกนไปกะ วิดขึ้นเหาะตะโกน ย่ำสะกำแล้ว เป๋นลูกใผหลานใผวะ แน่เต็มทีกะ มาเหาะข้ามหัวกูนี่ กูหลานพระฤๅษีนะ เอี่ย จะไปตวยซับฮิโล เจ้าก็เหาะสานสู่ฟ้า เรียกเอิ้นขู่ไป ว่าใค่ต่อต้า มึงบังอาจกล้าสันใด มาบินลัดหัวกูนี้เป๋นใผ บ่ฮู้ก้าใจ๋เล่นเขตตี้เล่นข้า สุวรรณไกรสรด่าไปออกหน้า ตั๋วมีวิชาต่อต้า อุสาราชองค์ก็ลงจากฟ้า จักเข้าต่อกาตี๋ลัน เมื่อลงมาแล้ว ต่างหันหน้ากั๋น ลวดฮักแป๋งปัน เหมือนดังเกยป่อง เพราะเขานั้นเป๋นบุตรจายต่างห้อง ป้อคนเดียวร่วมเจื้อ ต่างแม่มารดา เจ้าก็ฝากเฟื้อ ถามถี่ถ้อยในยา ว่าจักแม่นแต๊ตี้ได้ถามจา เจ้าก็ปาไปหาแม่เจ้า เอาเข้า เอาเข้า เป๋นลูกใผหลานใผก็บอกกะ ข้านี่ลูกป้อสุวรรณราชเนี่ย ใผนะ จัดรายการอยู่ มันจะหลุด เจ้าก็เลยถามไถ่ไต่สวนขวนความ ฮู้ต๋ามทำนองกองธรรมแล้วว่า โอ้ บ่าเดี่ยวเนี่ยเป๋นว่าลูกป้อเดียวกั๋น แต่คนละแม่ จะแม่นแต๊แม่นแต๊ ลองปาไปหาแม่ข้ากำเนาะ นี่ เจ้าสุวรรณไกรสรก็ปาไป นี่ ตี้ถามจ๋า เจ้าก็ปาไปหาแม่เจ้า สุวรรณไกรสร นำเอาน้องเนาไปกราบมารดาแม่ฟ้า เจ้าเล่าต๋าม เจ้าเล่าต๋ามไม้ ตี้ได้ต้องตะ ทราบฮู้จากแม่แหมกำ อ๋อ นี่ ทราบฮู้ตี้แม่แหมกำ ว่ามีปี้น้องร่วมต๊องนานำ เมื่อป้อองค์คำมาเอาแม่ข้า จื้อแม่อุษาพันธยักษ์กา เขาเป๋นต๋า เปิ้นลักเอาสาว วันนี้มีก้าคนโทรเข้ามาหาในเฟซบุ๊กไลฟ์นะ เปิ้นลักเอาสาว เขาซ้ำมีต๊อง หมายจักร่วมห้อง หมายจักร่วมห้องปิงแปง แม่ จัดรายก๋านอยู่ เอ้า ต้านฟาร์มนี่ก่อนเน่อ เดี๋ยวขอเวลาก่อน จัดรายก๋านอยู่เน่อ จัดรายก๋าน จัดรายก๋าน มันตัด เออ ต๋ายละ มีก้าคนโทรเข้ามา วันนี้มันตึงวันยุ่งเตี้ยงฮู้หรอ เถิงไหนพวกนี้ ถ้าว่าตางวิทยุนี่มีปัญหาอีกไหม ถ้าเฟซบุ๊กไลฟ์ ถ้าว่ามีคนโทรมันจะตัดไปเลย หมายจักร่วมห้องปิงแปง แม่ข้าลูกนี้บ่กึ๊ดกิ๋นหนาแหนง จ้วยเหลือเฟือแยง เปิ้นได้ออกป๊น วันนี้มาเจอ บ่ละล่วงโซน แม่ปทุมมานี่แล เปิ้นนับถือเป๋นบุญของข้าเยอะแยะ ขอกราบเบื้อง ขอกราบบาทเบื้องวันตี้ แม่ปทุมมา เก้ามเหสี เขาต่างยินดีสนุกตื่นตอง เมื่อมาปะกั๋น สัมพันธ์เกี่ยวข้อง ได้รับรองใจ๋ไว้ อุสาราชนายมอนน้องไทย ก็มาหาอ้ายตึงวัน เอากั๋นนั่นก็มาแอ่วหากั๋นตึงวันตึงวัน ฮู้เป๋นปี้เป๋นน้องกั๋นละโลด แต่คนละมารดาต่างแม่บ่ได้ ก็มาหาอ้ายตึงวัน มาเล่นต่อเนื่องเป๋นนิจจาการ ได้หลายเดือนตานม่วนงันตื่นตอง กล่าวเถิงองค์จายตี้ได้จากห้อง เพชรราชเต้าไทย ลาตากับยาย สอดดงป่าไม้ แอ่วหกเหนือใต้รัญญา เพื่อแสวงสอดหาเมียผาตา ปทุมมาลา ไกรสรน้องเนา สองลูก ลูกสองคนต่างแม่ก็มาแอ่วหากั๋นตึงวันตึงวัน กล่าวเถิงเจ้าเพชรราช ก็หลงแพะหลงป่าเนาะ จากบ้านต๋าบ้านยายมาน่ะ เพื่อจะเข้ามาตวยหาเมียจ๋นได้ กำนั้นก็เดินมาเถิงเขตป้อพระฤๅษีพอดีเลย นี่ หกเหนือแอ่วใต้ หกแอ่วหกเหนือใต้รัญญา เพื่อแสวงสอดหาเมียผาตา ปทุมมาลา ไกรสรน้องเนา ลวดเลยหลงในปงป่าเซา จักหื้อบรรเทาใจ๋ร้อน เหาะเหินเดินมา ราชกุศล ก็หลงเบื้องจ้วยเลไล ได้ยินเสียงโห่นั้นมาแต่ไก๋ คนไหนคนใด ใผมาโห่ก้อง เจ้าก็ไปดู หันอยู่เต็งต้อง สองกุมารลองม่วนนัก โลด เจ้าเพชรราชนี่ก็เซาะก่ะ ได้ยินเสียงคนโห่กั๋นน่ะ ตบตี๋นตบมือกั๋น เจ้าปทุมไกรสรกับเจ้าสุวรรณราช เอาสัตว์ต่างเจื้อมาจนกั๋นอย่า เอางัวมาจนควาย นี่ เอาม้ามาจนแปะ เนี่ยไปเลย ตบตี๋นตบมือกั๋นม่วนโลด ตะละละโห่ฮ้องกั๋นโลด สนั่นปั่นปื้นสองคนปี้น้อง นี่ โห่ ใผมาโห่ก้อง เจ้าก็ไปดู หันอยู่เต็งต้อง สองกุมารลองม่วนนัก เอาสัตว์ต่างพันธุ์ต่างเจื้อสำนัก มาสู้แข่งกั๋นไปมา เอาจ๊างจนม้า กระบือหิงสา งัวเถื่อนดงลา มาจนกั๋นได้ เอา เอา จน จน จนกั๋นนี่โลด เอาไก่กับเห็น ปังปอนมาไก่ เขาเข้าสู้กั๋นไปสะปะ โห่กั๋นสองใจ๋ ตบมือบะบะ ม่วนใจ๋เล่นไปมาตบกั๋น เอ้ย จนเลย จนเลย ละอ่อนเนาะ บ่ฮู้ภาษีภาษา เอาสัตว์ต่างเจื้อต่างพันธุ์มาจนกั๋น ตบตี๋นตบมือสองปี้น้อง ตบตี๋นตบมือบะบะ ม่วนใจ๋เล่น หันไปมาเมื่อองค์เจ้าเพชร หันได้แก่ต๋า ก็มีอาชญา เข้าไปจะห้ามว่า เฮ้ย เด็กสองใจ๋ สูได้ล่วงข้าม บ่ดีควรอามเจื้อนี้ สัตว์ต่างเจื้อกั๋น หลายพันบอกจี้ ผิดแต่โดยวินัย บ่เกยหาฮู้ ฮู้มาแต่ไหน อย่าได้ทำไป ข้าขอสั่งห้าม โลกกำนั้น สามป้อลูกมาปะกั๋น ล้มหัวเป๋นลูกเป๋นป้อกั๋น เพชรราชกับสุวรรณราช เอางัวเอาควายมาจนกั๋นโลก เจ้าเสือเพชรราชก็ลงไปก็ เฮ้ย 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 ไอ้สองละอ่อนตนแตน สองคนนี่เป๋นลูกใผหลานใผจาใดนี่ เนี่ย ไปเลย ขึ้นบ้านขึ้นเมือง เอางัวไปจนควาย เอาจ๊างไปจนม้า เอาไก่ไปจนเหน มันไปถูกจาใด ไปเนี่ย ถ้าเป๋นคนบ้านเฮา คนเฮา ไปเนี่ย เอามานี่ เนี่ย ไปเลย ไปเลย เฮ้ย ขึ้นบ้านขึ้นเมือง เนี่ย สั่งห้ามก่ำฮู้ สองกุมารก็ใค่ลองดี เออ กูเล่นกั๋นมานี่ 2-3 วัน เป๋นเดือนเป๋นปี๋เนี่ย ลุงเป๋นใผตี้ไหนมาสั่งห้าม ป้อก้ำใจ๋ แม่ก้ำใจ๋ มาสั่งห้ามอะหยังอี้โลก แต่เป๋นป้อตั๋วเก่าน่ะบ่ฮู้โลก อย่าได้ทำไป ข้าขอสั่งห้าม เมื่อสองกุมารยินหวานกำคาม ลวดมีใจ๋วำดำมิด ว่าลุงเป๋นใผ ไหนบ่ฮู้ฤทธิ์ มาสั่งตั๋วข้าเจียใด ลุงใค่ได้เจ็บ ลุงบ่ใค่เจ็บ หื้อหนีไก๋ไก๋ อย่ามาทำไมอะไรสั่งข้า อย่ามาสั่งนะลุง ไม่ใช่เรื่องของลุง ไป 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 คนแก่ก็ตามเถอะ เดี๋ยวจะยอกให้แล้ว อีหลอ มา อย่ามาทำไมอะไรสั่งข้า บ่ฮู้กาสั่ง ข้าเป๋นหัวหน้าเขตอรัญญาแห่งนี้ เพชรราชองค์ ฟังเขากล่าวจี้ ลวดเลือดขึ้นหน้าตันใด ว่า เฮ้ย ไอ้เด็กน้อย มึงเป๋นลูกใผ สังบอกว่าใผ ปากว่าหน้าตัง อ๋อ ละอ่อนตะว่า มึนต๋าตะเจ้า มาปากก้าขาแข็งใส่กู ก็บ่ฮู้กา กูเป๋นใผ มึงเป๋นเจ้าป่ากา กูเนี่ย เจ้าแห่งฟ้าเย็นโลก ปากว่าหน้าตัง เดี๋ยวกูจะเอาแส้ยาวสามบัง เข้าตี๋ขนังฟาดปาด ติ้วแขนมาซ้อน จะเอาจ๋นกัด ไห้หาแม่ป้อสูกำ เดี๋ยวกูจะเอาไม้แส้สามหวายทรายมาสักกำเลย จะเอามันติ้วแขนใส่ปึ๊ด ปึ๊ด ปึ๊ด เอามันเต้นหง เต้นหงกำ เนี่ย จะหื้อไห้ไปซอป้อซอแม่มันกำ ละอ่อนยังจะได้ปากบ่ดี คนใหญ่เปิ้นสั่งเปิ้นสอน มันย้อนกำนี่ฮะ เอ้ย ลูกพ่อแม่ไม่สั่งสอน แล้วแต่ตั๋วน่ะเป๋นป้อ โม่เรื่องเนาะ จะเอาโจ๋รกั๊ดไห้หาป้อแม่สูกำ มาต่อต้าผิดแต่กว่ากำ สูมากระทำเอาสัตว์ต่างนามาล่อจ๋นกั๋น มันผิดใจ๋ข้าเจ้าเจรจาว่าไว้ พิมพ์ตั๋วแก่ตวยนะ อี่ป้ออี่แม่เนาะ เพราะเฮาแต่งมันโวยจ้ะ ตั้งแต่มันพิมพ์ตก เขาล่อจ๋นกั๋น มันผิดใจ๋ข้าเจ้าเจรจาว่าไว้ เมื่อสองกุมารบ่ฮู้แต๊ไท้ ว่านี่แม่นใดบิดา บ่ฮู้ป้อลูกเขาเขือเจื้อต๋า ก็ล่อเข้ามาหมายจักตอบโต้ สองกุมารเหมือนจ๊างถอกโซ่ มาลุงอย่าโวกล่าวนัก กั๋นนั้นสองกุมารตบภาพกับบะเบะบะเบะมา เอ้าลุงมา แน่จริงมาเลย หมาหลวงแป๊ะหมาหลายบ่า ละอ่อน 6 อัน 4 ขวบ 5 ขวบ กำโออย่างคนใหญ่ แต่อย่างจ๊าง อย่างบ่น่ะ ควายน้อยคันเขาบ่เนี่ยนะ จะจ๋นติ๊กๆ อะ ตั๋วบ่ฮู้ลิดตั๋วโน่น ป้อตั๋วแต๊ๆ มา แน่จริงลุง อย่ามาอู้นัก ไงโล จะไปขี้โว มาเลย มา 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 เออ มาลุงอย่าโวกล่าวนัก เขาเอาธนูมาหน้าวเคิงจัก หมายยิงหน่อเจ้าทรงพล เพชรสาลาเต้า บ่ถอยบ่หน เหมือนดังเล่นกล กับพวกเด็กน้อย เจ้าป่อยลูกศรหลายอันกว่าจ้อย บ่ถูกบิดาป้อไท้ สองกุมารก็เอาธนูกะขึ้นกงธนูโล ยิงธนูสามดอกสี่ดอก ยิงดอกใดก็ก๋ายเป๋นดอกไม้ ยิงดอกใดก็ก๋ายเป๋นดอกไม้ ตกใส่หลังตี๋นเจ้าเพชรสาลา เพราะว่าลูกจะฆ่าป้อบ่ได้ เปิ้นฮ้องว่ามาตุฆาต ปิตุฆาต ห้ามนรก เออ ห้ามสวรรค์ ห้ามนิพพาน ฮอดความฮู้มันเป๋นหยัง เตวดาดลใจ๋กะ เฮ้อ ลูกศรอันเคลือบด้วยยาพิษ เคลือบด้วยคมมีด คมหอก คมดาบ คมลูกศร ตกก๋ายเป๋นมาลาดอกไม้โล บ่ถูกบิดาป้อไท้ นึ่งยิงนึ่งก๋ายเป๋นปวงดอกไม้ มาแปลกใจ๋ได้เหลือแฮง สองกุมารน้อยลวดได้กิ๋นแหนง อวดตั๋วมีแฮงหมายจักต่อต้าน หันสู้บ่ไหวเมื่อฮู้ดังอั้น กำแขนเร็วปันบ่จา หมายวิ่งไปหามารดาแม่ฟ้า กับต๋นนุ่งผ้าเจ้าต๋า กาละเมื่อนั้นเมื่อเจ้ามาต๋า ได้ยินเสียงดังมาในดงป่าเศร้า กำนั้นนางปทุมไกรสรก็ตกอกตกใจ๋กะ เสียงบึ้งบั้งบึ้งบั้ง โอ้ ต๋ายแล้ว ลูกกูไปเล่นต้านหั้นพอดี หินผาปังหยดก็อั้นกะยักษ์ใหญ่ในดงออกมาหากิ๋นจ้า ต๋าย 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 ลูกกะฮกไปกะ ได้ยินเสียง หมายจะไปตวยหาลูกนี่ ยินเสียงดังมาในดงป่าเศร้า ก็ฮกวิ่งไปหานายลูกเต้า มาฟังสำเนาลำร้อง เมื่อนั้นนา กำปาจ่องก้อง จักหมดจากห้อง นาลีปทุมเกสร โอ องค์วอนสาลี ก็เข้าป่าตี้หกอุ้มลูกหลา บ่ฮู้กั๋วภัย เกิดได้ตังหน้า บ่ผ่อราชาผัวฮัก ล่นขะแจ๋ไปหอบอุ้มลูกสองคนเอามาไว้กับอกลูก บ่ฮู้ว่าคนนั้นเป๋นสามีเป๋นผัวตี้ปัดฝากกั๋นไปได้ 4-5 ปี๋นี่ อ๋อ นี่ หกอุ้มลูกหลา บ่ฮู้ภัยหยา เกิดได้ตังหน้า บ่ผ่อราชาผัวฮัก เข้าไปโอบเอา หน่อเนาบุญนัก ว่าท่านองค์เจ้านงไว บ่ฮู้ว่าท่านมาจากหนไหน ขอป้ออภัย หื้อลูกสองข้า เขาผงเป๋นเด็ก บ่ฮู้ต๋าหน้า ผิดธรรมดาเล็กน้อย ปอหื้ออภัย ยังเขาผู้น้อย นางได้อิงอ้อยวอนหวาน เมื่อเพชรราชได้ยินเสียงขาน ก็ฮู้เร็วปัน เป๋นเมียแห่งเจ้า เพชรราชได้ยินกำอู้แห่งนางวอนขอลูก มาอุ้มเนี่ยล่นเข้าไป กอดเอาสองลูกเต้า เอามืออุ้มหัวสองลูกลูก เอามืออุ้มหัวไว้ ก้มหน้าเข้าซุกหัวลูก เมียบ่ฮู้ว่าเป๋นผัว แต่ผัวนี่จ๋ำเสียงเมียได้ กั๋นนั้น หลันปากออกยามใดบ่ฮู้เนาะ เพราะว่าตวยหาเมียลูกฮักขนาดนักเมียคนนี้ พอดูถูกยักลักไปหลายปี๋ดีดักละ เมื่อเพชรราชได้ยินเสียงขาน ก็ฮู้เร็วปันเป๋นเมียแห่งเจ้า หลันปากเอิ้นไป ว่าแม่นน้องเนา ปทุมไกรสรก่อนั้น โอ้ อันนี้เป๋นเสียงใผ อย่างกับเมียกูกำแล้ว ปทุมไกรสรแม่นก่อยอะ ปี้มาตวยหา ขะยอขะยันบุดัน บันป่ามานั้น ถ้าแม่นแต๊ ปอตอบเสียงขาน ปี้ทรมาน เมื่อปัดผากเจ้า เมื่อกินนาลี ปทุมน้องเนา ได้ฟังสำเนาเมื่อนั้น เหยหน้าขึ้นมาหาเจ้าปี้จันทร์ ก็หันแม่นมันสามี ว่าโอ้ยปี้ไทย แม่นได้ดีหลี 6 ปี๋ปอดี ตี้ปัดผากข้าง เจ้าก็ไห้โหย กอดเอากู้สร้าง ข้าได้หลงตางป่าไม้ โอ้ย ดีใจ๋ในปะผัวแล้วกอดผัวละไห้ ว่าดีอกดีใจ๋ขนาดปัดผากกั๋นไป นึกว่าจาตินี้จะหันหน้าหันต๋ากั๋นละเนี่ย ข้าได้หลงตางป่าไม้ สั่งมาดีใจ๋ ของข้าน้องไทย มาปบจวบได้ละจา นึกว่าจาตินี้ บ่หันแล้วนา องค์ตั๋วฟ้าดา หนีลาจากห้อง นางเรียกบุตตาสองลาสองปอง ว่านี่สร้อยทองหน่อเจื้อ ลูกปี้ตึงสองได้กองเหลืองเลือ เมื่อปัดผากข้างมานั้น อุสามาลา ก็มีเหมือนกั๋น ได้มาปบปัน บ่เหมือนก่อนตน หน่อนาลีก็อู้เก้าสน ความกังวลลาลาง เมื่อจอมสี่องค์ ปบกั๋นป่าจ๊าง ดีใจ๋เกินอ้างบรรยา ต๋อน 11 นี้วางไว้ก่อนนา ก้อยฟังแหมกา 12 บาทนา 12 บาทนา เล่าสู่กั๋นฟังก่อนแลนายเฮย ต๋อนตี้ 11 วางไปก่อน อี่ป้ออี่แม่ นี่ กล่าวเถิงเจ้าเพชรราช ปัดบ้านปัดเมือง ปัดป้อปัดแม่ ไปจ้วยฟื้นเมืองต๋ากับยาย ไปตวยหาลูกวันนี้จ๋นมาปบ 6 ปี๋เต๋มตี้ได้ปัดฝากหากหน้ากั๋นไป ก็มาดีอกดีใจ๋เป๋นสิ่งตี้เจ้าประสงค์จงใจ๋ แหมติ๊ดนาอวสานพอดีเนาะ อี่ป้ออี่แม่เนาะ ติ๊ดนาอวสานพอดี วันนั้นโยมแม่ยายไขโทรมาแล้วว่า อันโยมแม่หยังก็ใค่ฟังเรื่องอันอุทราต่อน้อยองค์คำ อุทราต่อน้อยองค์คำนี่ เฮาว่าไปเมื่อต้นปี๋แล้วเนาะ เพราะว่าเรื่องใหม่เรื่องเจ้ากรรมกาดำก่ำลังแต่งได้ต๋อนตี้ 4 ละ ก็จะเอาเรื่องใหม่ไปก่อน อี่ป้ออี่แม่เนาะ ถ้ามันหมด มีหยังมาว่าก่อน เฮาก็เอามาเริ่มเนาะ เฮาต้องอยู่กั๋นไปหื้อเมินๆ ก่อน เถิงคนฟังคนอ่านเนาะ เพราะเดี๋ยวนี้เล่าไปนี่หลายเรื่องนะ อี่ป้ออี่แม่เนาะ สุบุญนาคเมืองูเนาะ อุทราต่อน้อยองค์คำ หยังก็หมาเก้าหางเนาะ นางไข่ฟ้า นี่ว่าไปหลายเรื่องนะลูก ตี้เป๋นข่าวนี่นะ กำพร้าผีน้อยลูก ว่ากะ ปู่ลาบ่าวน้อย โอ้ เรื่องม่วนๆ ตึงนั้น เล่ากั๋นไป เรื่องเล่า ข่าวสั้นแหม ผีคุ้มหลวงลูก ก็ม่วนเนาะ ป้อแต๊แม่นาลูก หลายเรื่อง อี่ป้ออี่แม่ เป๋น 30-40 กว่าเรื่องนะ ตี้เอามาเล่ากั๋นนี่นะ จะเอาเรื่องใหม่ติ๊กๆ จ๋นมันหมดวันน่ะ อันนี้ เปิ้นฮ้องว่า ใน เปิ้นฮ้อง เกี่ยวกับนิทานหรือว่านิทานปื๊นบ้านก็ดี แล้วก็เปิ้นฮ้องว่า นิทานชาดกก็ดี นิทานปรำปราก็ดี เอามาแต่ง เอามาก่อน อาตมาภาพเอาก่อนไว้ อี่ป้ออี่แม่ ฟังกั๋นไปเรื่อยๆ คนฟังยังมีฟังอยู่ อาตมาภาพก็ต้องมีเรื่องใหม่ๆ หื้ออี่ป้ออี่แม่ได้ฟัง เรื่องอุทรานะ เฮาเอาไว้ก่อนเนาะ เพราะว่ามันอ่านไปเมื่อต้นปี๋นี่ อุทราก็มีประมาณหกเจ็ดต๋อนเหมือนกั๋น เพราะมันก็จะกิ๋นเวลาไปเนาะ เรื่องใหม่ติ๊กๆ เรื่องปู่ลาบ่าวน้อยก็ไปแล้วเนาะ ยังแหมอันก็เรื่องนันตะบ่าวน้อยก็ม่วนโล บ่าวน้อยกิ๋นขวานกา นางหมากเป้ากา นี่ นางหมากปีนคำกับปันเลอ สิงหะนันตาแสงเมืองหลงธรรม ปันเลอขี้เต๋อ อี่ป้ออี่แม่ กำน้ำกำธรรมเนาะ ตี้จะเอามาก่อนมาใก้เขียนเป๋นกำข่าว อี่ป้ออี่แม่ก็รอฟังกั๋นไป ทักทายตังหน้าเฟซบุ๊กไลฟ์เนาะ ตุ๊หลวงบ้านดงไหว้สาเด้อ ตุ๊ลุง อันตุ๊ลุงเนาะ พระอาจารย์นั่น อาจารย์เนี่ยเนาะ แม่เพ็ญอยู่เป๋นสุข อาจารย์ ธนาธรกะฮะ ภาษาอังกฤษ อ่านถูกพ่องถูกพ่องเนาะ ฮะ หื้ออี่ป้ออี่แม่ได้ฟังกั๋นไปเนาะ วันนี้ปู่ลาบ่าวน้อยเหลือแหมต๋อนเดียว เฮาจะได้จบแล้วลูกนะ จะได้ฟังเรื่องใหม่ เจ้ากรรมกาดำก็ม่วนเนาะ มันจะเป๋นเรื่องตลกสูนเศร้าเหมือนกั๋น บางเรื่องก็ม่วน บางเรื่องก็เศร้า บางเรื่องก็ไห้ไปเลย อย่างเรื่องหยังก็ลูกฮักกิ๋นหนัง ลูกจังกิ๋นดูกเนาะ ควายสามเขา หันลอ ดู นักกะ เอามาอ่าน โอ้ นักหนาปาปันเนาะ อี่ป้ออี่แม่เนาะ เอา วันนี้เหลือเวลาแหมประมาณ 7 นาที สายหลังไมค์เนาะ วันนี้ใฝ่ฟังตังใดกั๋นจ้าเนาะ ตางเวียงป่าเป้าวันนี้โยมแม่หยังก็สดมาเฮ้ย โยมแม่เปิ้นจั่งรายงานนะ ก๋วยเตี๋ยวเวียงป่าเป้าวันนี้ออกจ๊าไป 10 นาทีเจ้า วันนี้ออกจ๊าไป 20 นาทีเจ้า บางทีก็บ่ได้ฟังเหียเลย เพราะว่าตังสถานีก็ลิงก์ตัน ลางเตื้อก็มีรายก๋านสอดแทรกเข้ามาหลายอย่างหลายอันเนาะ อี่ป้ออี่แม่ ฟังแล้วก็มีคติสอนใจ๋ อย่างในต๋อนนี้ก็ย่อมมีคติเตือนใจ๋สอนใจ๋เหมือนกั๋น ทุกบททุกต๋อนย่อมมีกำสอนของมันอยู่ในตั๋ว อันนี้ก็คืออะหยัง ก๋านเคารพ ก๋านบูชา นี่ ก๋านเคารพป้อแม่ สิ่งตี้ก๋านฮักษา ก๋านดูแลคนเฮามนุษย์เนี่ย ก็คือก๋านกตัญญูเนาะ สายแรก ฮัลโหล เจริญพร นมัสการเจ้า สาธุ ท่านอาจารย์ สาธุโยมแม่เน่อ วันนั้นมาบ้านหัวฝายนี่ ถ้าต้อนฮับนี่ยังบ่ฮู้ใจ๋ โอ้ ดีก่า ดีก่าแม่ ต้อนฮับดีขนาดนัก บ้านหัวฝายเต๊อะ ทักทายไปตังปี้น้องหัวฝายบ้านกวยเต๊อะเน่อ โอ้ เจ้าซ้อก็ปั๋นกั๋นแน่นหนาเนาะ เออ แล้วใบเขียวน่ะ ใบแดงมีน้อยเดียว อัน อุพามว่าเหรอ อันตี้เป๋นพระเวสสันดรน่ะ ฮู้จักแม่เนาะ อันนี้แม่กับแก้วแม่นก่อครับ แม่นแล้วเจ้า ก็ไปกั๋นอยู่ อ้อ หื้อเปิ้นฮู้จักกั๋นเนาะ อ๋อ ฮู้จักกั๋น แม่กับแก้วนี่สายซ้อลูก หันกั๋นตี้ปุ้นเนี่ยก้า วัดเนี่ยก่อนะ วันพุธเนี่ยก้าเจ้า เอ๊ะ วันพุธเขาบ่ได้ไปนะแม่นะ น้องนี่ ไปแหละ ยังฮู้จักตี้แม่เนาะ อ๋อ อยู่แม่กำแก้วนี่จั่งซอสตึงฮู้จักครับ คุยอะ เออ ก็เคยหันเนาะ แม่น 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 เออ กั๋นตี้ไหนฮู้ก็บอกอี่แม่หนวกกะลำวงกับอัน อันนี้ตาตา เออ มันเปิ้นคนก่อค้าหั้นอย่าแม่ แล้วก็ น้อง อันน้อง ญาติแม่ก็อยู่บ้านโป่งแดง เฮ้ย ใก้แม่จื้อหยังนี่น่ะ เออ เออ น้องก็ ญาติน้องก็เป๋นลื้อนะ อู้กั๋น เออ เสนอมาได้ จะได้ฟังแหมตังใดก็ นั่นน่ะ ค่อยว่ากั๋นเนาะ ต้าน นั่นน่ะแม่ อาจ๋ารย์ สาธุเน่อ เจ้า สาธุเนาะ ถ้าบ่าบุ้มใจ๋หยัง บ่าหยังก็สุมาเต๊อะเนาะ โอ้ เจ้า ดีก่ะ ดีก่ะ แม่โยมแม่เน่อ สาธุเน่อ สาธุ โยมแม่กาบแก้ว เอา สาธุ สายต่อไป เจ้า สาธุเจ้า สาธุ โยมแม่ เจริญพรเน่อ แม่น้อมต้าจ๋างเจ้า อ๋อ แม่น้อมต้าจ๋าง ชัดเจนเนาะแม่วันนี้เนาะ ชัดเจนดี ม่วนกะ ฟังไปเรื่อยๆ แม่เน่อ คนฟังมีก๋ำลังใจ๋ มีมวลชนตี้จะฟัง คนอ่านก็มีก๋ำลังใจ๋อ่าน ก๋ำลังใจ๋แต่งนะโยมแม่เน่อ โอ้ ตึงฟังม่วนดี สาธุ สาธุ แม่เน่อ เจ้า สาธุ สาธุ โยมแม่น้อมจากสันทรายเนาะ เจ้า สาธุเน่อ สาธุ เจริญพร เจ้า กราบไหว้สาธุต้านพระอาจ๋ารย์เจ้า สาธุ ฟังอยู่เน่อ แม่สุขเดียว มันศิลาพร ศรีเตี้ย มันโฮงละปูนเน่อเจ้า สาธุเน่อ ประเดี๋ยวนี้ค้างแหมต๋อน ค้างแหมผูกเนาะ ค้างแหมผูกนึ่ง จะอวสานแล้ว เดี๋ยวนี้ปะเมียปะลูก เดี๋ยวก็จะไป เจ้า ปิ๊กไปหาแม่ โอ้ เปิ้นก็เป๋น เปิ้นฮักกั๋น นึ่งผู้เถิงจะเป๋นลูกยักษ์ เปิ้นก็ฮักกั๋นเนาะ ลูกยักษ์ก็ฮัก ลูกเงินก็ฮัก เจ้า แม่นแล้วเจ้า ฟังอยู่เน่อ สาธุเน่อ ชัดเจนดีเน่อ ตางบ้านโฮงนี่มันป้อหนาวก้า 75 วัดห้วยสองศักดิ์นะเจ้า สาธุเน่อ เจ้า กราบไหว้สาเน่อ เจริญพร เจ้า สาธุ สาธุเน่อเจ้าเน่อ สาธุเน่อ ตังละปูน ตังสายจอมตอง สันทราย แม่ริมเนาะ สันก๋ำแปง อ๋อ หลายตี๋นเน่อ สันก๋ำแปง โยมแม่หยังก็ลืมไปละ หอมเปิ้นกำโทรมาเมินเนี่ย ตี้อยู่อันนี้ ก๋ำแปงหินเนี่ยเนาะ เนี่ย แต่ว่าก๋ำแปงหิน เมินละบ่ได้โทรหากั๋นเนาะ ก็เปิ้นก็ฟังอยู่ ก็ส่วนมากคนเปิ้นฟังนัก อี่ป้ออี่แม่เฮาไปปะไหนเปิ้นก็อู้อยู่ เปิ้นว่า อี่แม่บ่กล้าโทร อี่โล อายเสียงตั๋วเก่า ออกวิทยุ อี่โล บางคนก็โทรหลังไมค์เอา มันก็มีคติเตือนใจ๋อย่างโยมแม่น้อมว่าตะกี้นั้นเนาะ โยมแม่น้อม โยมแม่สุแก้วเปิ้นก็ฟัง มื้อนี้ก็ฟังตลอด ตังสายแม่เมาะ แม่ทะเนาะ หลายตี้หลายตัง ตังแม่ทะนี่จะชัดกว่าหมู่ แม่ทะกับห้างฉัตรนี่จะฟังนักชัดกว่าหมู่ เพราะว่าคลื่นอยู่ใก้ ตังแม่เมาะนี่ก็เป๋นบางโซน อาตมาภาพไปเตสน์ตังแม่เมาะ มันส่วนมากก็จะตึกแค่ ถ้าปูนผาลาดหั้นไป ไปเถิงตี้ห้วยคิง ไปเถิงตังหมู่นั้น บ่ใค่มีละ เนี่ย มันก็จะคลื่นแทรก ตังคลื่นตังจังหวัดแป้เข้ามาพ่อง ลางเตื้อมันคลื่นมันก็ซ้อนกั๋นไป อี่ป้ออี่แม่เนาะ ใผได้ฟัง คติเตือนอกเตือนใจ๋ในธรรมะสาระต่างๆ ตี้อี่ป้ออี่แม่ได้ฟัง มันก็เป๋นคติเตือนใจ๋อยู่ในจิตใจ๋นะ ก๋านเคารพนอบน้อม ก๋านบูชารักจริง นี่เปิ้นฮ้องว่าฮักแต๊ ถ้าอย่างคนสมัยเดี๋ยวนี้อย่าหวังเลย ถามเลยกำว่ารักจริง เพราะว่าอะหยัง ยุคมันโซเชียลเนาะ สิ่งต่างๆ มันล่อลวงกวนใจ๋อย่า บางคนก็ยังว่าน่ะ เออ สมัยก่อนก็กั๋วตวยหาเบอร์โทร เดี๋ยวนี้มันถ้ามีเบอร์โทร มีเฟซ มีไลน์ มีอะหยังกั๋นขึ้นมาเนี่ย มันสื่อสารกั๋นง่าย คนเฮาก็อย่าหื้อผิดศีลธรรม บ่อยู่ในศีล บ่อยู่ในธรรม ก็ยังย่อมหื้อเกิดความเดือดร้อนภายในครอบครัว นี่ เอาหลายตี้หลายตางเน่อ พระอาจ๋ารย์คัมภีร์ อภิวงศ์ นามา ไหว้สาเน่อ ตังละปูนเหมือนกั๋นค่ะ พระอาจ๋ารย์เนาะ วันนั้นเนาะ โยมแม่เพ็ญอยู่เป๋นสุข โยมแม่สิ่งต่างๆ เน่อ ไหว้สาเจ้า ฟังจากจอมตองม่วนล้ำเจ้า สาธุโยมแม่เน่อ สาธุ สายสุดท้ายเน่อ ใก้จะหมดเวลา มั่นใจ๋อาจ๋ารย์กะแนกะหลงเน่อ สาธุโยมแม่ เออ อยู่เย็นเป๋นสุข บ่จะจากโรคภัยไข้เจ็บ เป๋น สาธุ ขวัญใจ๋ของญาติโยมไปเมินๆ สาธุ เจ้า โยมแม่เน่อ เช่นกั๋นเน่อ เจ้า เวลาหมด หมดเวลาเน่อ โยมแม่เนาะ เจ้า เวลาหมด หมดเวลานี่ อี่ป้ออี่แม่เน่อ หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกาไหลมาหลิ่งค่อน สุดตางลาจรนัดปบ ติ๊ดนี้ลาไป ติ๊ดหน้าค่อยคบ บรรจบได้เวลา วันนี้บ่ต้า ติ๊ดหน้ากั๋นนา เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเน่อ สาธุ เจริญพร เจ้า ไหว้สาเจ้า แม่ฟังจุ ผู้ยกกอง แต่แม่บ่ได้โทร บ่ได้ อ๋อ สาธุโยมแม่ แถวไหนก็ เจ้า แม่นวลป่ากำแพงหินเน่อ อ๋อ แม่นวลสายกำแพงหินน่ะ ก็กึ๊ดหา โอ้ย ปะกั๋นเตื้อเดียวเถาะแล้ว เจ้า ตี้วัด เจ้า ปะกั๋นเมื่อห้วยหนองใต้เนาะ เออ เตื้อเดียวอันนั้นแม่นน่ะ ก็ว่าฟังน่ะ แล้วเปิ้นได้เก็บเมี่ยงตึงวันก้า ก็เก็บกาแฟวางนี่ เก็บกาแฟเจ้า อ๋อ ช่วงนี้หน้าหนาวอี่แม่เนาะ เจ้า หนาวแล้วก็ฝนตกก็ลุ่งพะยางเก็บกะเจ้า โอ้ย ฝนตกอยู่ก้าแม่ ช่วงนี้ เออ วังกอนน่ะ วังกอน อ๋อ วังกอนเนาะ วางนี้ก็ยังแควนก้าแม่ มันปอหนาวก้า เจ้า ถ้าบ่เก็บมันก็โลนน่ะ หนาวเหมือนกั๋น หนาวขนาดเหมือนกั๋นเนาะ มาเดี๋ยวนี้ผู้เราไปละ ฮ่า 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 เบาบางละ บ่ปอหนาวละ ถ้าหนาวก็หนาวขนาดนะ แม่น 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 ตึงสายป่าเมี่ยงนี่ยอมฮับเลยแหม หน้าเดือน 7 ยังได้ดังไฟอะ ได้ห่มผ้าอยู่อะ เจ้า เดี๋ยวนี้คนมาเดินธุดงค์มาเป๋น 20 ปายต๋น แล้วก็ อ๋อ คนมาพักอยู่ตี้วัดป่ากำแพงหินนี่แล้ว อ๋อ นั่นแม่ คนจะออกบิณฑบาต แล้วก็แม่ก็เมาเนี่ยกิ๋นเนี่ย ลำเดียวนี้นะ อ๋อ อนุโมทนาตวยนะแม่เน่อ เจ้า แล้วก็ยังไม่ขึ้นดอยลังกาก่ะ โอ้ ดอยลังกาปู้นก่อน โอ้โห ไปนอน ไปนอนเมื่อคืนว่ะ เออ สายได้หมดแม่ แม่ อันได้ถามเปิ้นก่อ เจ้า เปิ้นมากู้ปี๋ กู้ปี๋เดียวเปิ้นก็มา อ๋อ สาธุ สาธุนะโยมแม่เน่อ โอ้ ดอยลังกามีคนมาเอี่ยวกั๋นนัก วันไหน บางเสาร์อาทิตย์นี่ บางวันมีเป๋น 200-300 โอ้ โอ้ เขาขึ้นดอยนะ กาแฟนี่ขายดีขนาดนั้นแม่เนาะ ขึ้นตางแม่ต๋อนลงป่ากำแพงเจ้า